హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ కంచెల సెలెక్షన్ 517. ఈ లాగ్ సంక్రాంతి రోజుది. సంక్రాంతి రోజు మార్నింగ్ అయితే మా అమ్మగారు పూజన చేసుకున్నారు. ప్రతి సంవత్సరం భోగి తర్వాత వచ్చే సంక్రాంతి రోజున అయితే మనతో లేని పెద్దవాళ్ళకైతే ఇలాగా వండిన పదార్థాలన్నీ పెడతాము. దీనినే పెద్దలకు భోజనం పెట్టడం అంటాము. వాళ్ళ వయసు ఉన్న వాళ్ళని పిలిచి భోజనం కూడా పెట్టుకుంటారు. అయితే ఫోటోలో కుర్చీలో కూర్చున్న వాళ్ళు నానమ్మ తాతయ్య, పక్కన అమ్మమ్మ తాతయ్య ఉన్నారు. మా నానమ్మ తాతయ్య నా చిన్నప్పుడు చనిపోయారు. అయితే అమ్మమ్మ తాతయ్య నాకు పెళ్ళై పిల్లలు పుట్టేంత వరకు ఉన్నారు. మా రెండో అమ్మాయి పుట్టాక మా తాతయ్య ఒక యాక్సిడెంట్లో చనిపోయారు. ఫోన్ ఎందుకు చేయట్లేదు అనేవాళ్ళే ఉన్నారు, కానీ మా తాతయ్య ఉన్నంతకాలం మేము ఎక్కడ ఉన్నా కనుక్కునేవారు. అలాగే మా అమ్మమ్మ కూడా రోజు ఫోన్ చేసి మా బాగోగులు అయితే అడిగేది. మేము ఫోన్ చేసినా చేయకపోయినా అంత ప్రేమ ఉంటుంది మనవళ్ళు మనవరాల పైన. ఐ మిస్ యూ అమ్మమ్మ తాతయ్య.